시에. 예, 예. 뭐예요? 뭐 시켰네 음식. 받으자. 아세. 아. 오. 아헤. 이제 큰 거. 얘는 진짜 안 자릴 것 같아요. 한발 안 잘리네. 그래요? 천하고 빼고 안 잘려. 그렇게 할 필요 없어. 그 얇기 때문에 그렇게 위험하게 높게 안 해도 돼. 그냥 살짝. 살짝 하면 이렇게. 이제 이거 한번 해봐. 이렇게. 찍고 있나? 그러네. 아, 여기도 가위부터. 응. 가위부터. 어렵다. 어우. 자, 어디를 공략하면 잘 그걸 봐야지. 이렇게 해야 될까요, 그러면? 그냥 치던 데 칠까? 이렇게 안 나간다 그러면 이렇게 잡고 이렇게. 안 나가면 돌려치고 막 해봐야지. 아하, 더. 아하이, 잘못됐다. 아. 아하이. 예. 자. 자, 이렇게 해야 될 것 같아요. 자, 저거 맞다. 자, 아하이. 안 빠진다잉. 헤이차. 아하이. 점점. 아하이, 까비. 내가 한번 해볼게. 나오야 한 방에 하실 것 같은데. 덥다. 땀난다. 나랑 느낌이 다르긴 하다. 딱 때렸을 때 소리가. 이게 안 나가면 공략을 다르게 해야 돼, 공략. 예. 됐나. 더워. 야, 시원하다. 요호.
시원시원하다. 야. 예? 여기까지 할까요? 그거 막 마지막으로? 아 그건 진짜 어려워 보이는데. 어렵지 않지. 어렵지 않아요? 아 이게 다리가 들어갔네. 이게 찾기 좋은 다리가 이게 들어갔어. 돌아갔어요. 나 때문에? 이건 이제 여기하고 이걸 쳐야 돼. 네. 아하. 한 두 번 더 때리면 뽀각이 지겠다 이거. 어허. 마지막. 야 시원하다. 이게 옹이는 잘 안 나간다고. 네 그런 것 같아요. 아 여기는 어디를 쳐야 될 것 같아. 그거요? 사이? 아니다 그 아니 거. 가봅시다. 우. 이렇게 할 때는 안 할 때는 여기 잡고 있어봐. 네. 왕쳐. 아 이게 돌아갔어요 이거 이거? 돌아가네 손잡이가 그러네. 이게 박을 때 잘못 봐. 이렇게 치는 거야 이제 그냥 나간다고. 좀 벌어진다. 오. 돌 쪼갤 때 정 박아놓고서 치는 게 이렇게. 아. 중간중간에 정을 몇 군데 박아놓고서 계속 돌아가면서 치는 게 그러면 아래 위로 그러면 이렇게 딱 나가지니까. 아 그렇게 큰 조각을 큰 바위를 쓰는 거구나. 약자 소리 나지? 부서진다. 이미 부서진 것 같습니다. 아래 보니까 더 해야 돼. 한 번은 그냥 팍 하면 금방 끝나죠. 오. 한번 가로로 한번 딱 하면 될 것 같기도 하고. 네. 솔직히 안 해. 그러니까. 어디까지 들어가? 이 친구 왜 이렇게 즐겨? 에? 이 친구 너무 즐기다. 옹이가 있어, 옹이. 옹이가 있어서 그래? 옹이 있어. 아 좋다. 옹이가 있어. 옹이가 있어가지고 안에 찌기구나. 그렇지. 어우.
되지. 안 되겠다. 옹이가 있어가지고. 오케이. 아 이거 운동 돼요 아버지. 이거 운동 된다. 아프다. 이거 저기 이런 운동도 하잖아. 네 이거 운동. 아유 좋죠. 쓰지는 맞아. 괜히 하는 게 아니네. 아프다. 이 전완근 쪽이 아프다. 원래 운동 먹어야 되는 게 이거. 네. 이거보다 땀이 나잖아요 지금 내가. 땀 나는데. 운동한 거 같아 그냥. 웨이트 한 거랑 비슷한 거 같아. 자. 한번 가운데 빡. 야. 아, 즐기다 즐겨. 그러니까 보니까 있네. 저거 올려봐. 이거요? 그것도 이 만만치 않지. 이거 엄청 딱딱해 보여. 이거? 그런 걸 뺄 줄 알아야 돼. 와 이거 어떻게? 그래, 됐어. 와 때문에 이거는 진짜 와. 와 이게 소나무예요 이거? 이거? 네. 이게 하나만 아니지. 소나무 아니에요? 아니 소나무는 옛날부터 약간 꽉 차다봐 아닌가? 그래서 그렇잖아 잘린 거 아닌가? 어우야 소리만 들어도 아, 나 같네. 네 엄청 딱딱하고 나 같아. 안 나가요? 아 근데 걔는 너무 딱딱해 보여요. 이거 어떻게 할까? 아이고 얘는 진짜 안 되겠다. 이걸 어떻게 하냐? 그럼 이거 너무 애가 꽉 찼는데? 여기랑 공략 해볼까? 네. 결을 봐야 돼, 결을. 결대로 결을 봐야 돼.
오케이. 됐다. 야, 확실히 결을 봐야 돼. 결. 네. 바로 이게 된다고. 이게 반으로 되네. 저 약한 부분을 공략하게 되잖아. 되겠다 이거 바로 돼. 아까는 불가능하다고 했지. 네. 아 이제 저를 보니까 그죠. 그렇죠. 쇼. 자. 안 될 것 같아. 네. 바로 되네. 아유, 그냥. 뒤져버려. 야하 시원하다. 아니, 보는 맛도 있네. 하는 것도 맛 재밌는데 보는 맛도 있어. 네, 좋아. 여기까지? 여기 일단 이거 훔치고. 아따 많이 했다. 위험하니까. 근데 이거는 이거는 한 달이면 다 써요? 아 이거는 네. 그 생나무라서 쓰면 안 돼? 내년에 쓰는 거 내년에. 아. 올해 이제 이렇게 해놓고서 네. 내년에 이제 1년 말리면서 이제 아 말려야 되는구나. 오래 쓰는 게 아니야 이거. 말려야지 이거. 그러네 생나무네 안에 촉촉하네. 네, 생나무라서 이거는 안 돼. 안 타. 아 그러면은 너무 많이 쬐그만 거 너무 주지 말고 좀 뜯어. 그러면 아버지 일부러 그 난로 옆에 딱 두는 이유가 건조시려고 그러는 거예요? 그렇지 그것도 있지. 잘 타, 잘 타라고? 네, 잘 타야지. 화력도 좋고 연기도 안 나고 내수도 안 나. 이게 별 맞은 건 타면 내연도 심하고. 해야 돼. 이렇게 살라면 여기가 제일 나은 것 같아. 다른 데서 이렇게 못 하잖아요. 시끄러워가지고 민원 들어오지. 아이 도시에서 이런 거 안 하게. 천이니까 장난감 그러지. 이 산에서 장난팬이면 뭐라고 못하지. 요만에 장작을 펴는 거야. 시원하다. 쌀 때도 이게 잘 써야 돼. 안 나가게. 됐어. 뭐 너무 긴데 아버. 그냥 해? 이렇게 나. 이쁘게 잘렸다 이거. 단면도 이쁘네. 잘 잘라가지고.
그러네. 생화는 진짜 찔기다. 안에가 아직 수분을 머금고 있는 나무잖아. 나무 배운 지가 얼마 안 돼. 아버지가 배우신 거예요? 그렇지, 내가 다 배웠지 그럼. 이런 거는 그냥 이렇게 떠서 위에서 그냥 서서 그렇게 막 힘쓰기 안 쓰고 이렇게 이게 이제 이렇게 쪼개내야지 이게 잘 말라. 아, 이 껍데기가 있어서 장작이 그래서 안 먹었어. 이 껍데기가 이 수분을 붙잡고 있거든. 그래서 한번 이렇게 쪼개내야지 잘 마르고 떼기도 편하고 이렇게 여러 가지 이제 이유가 있지. 뒤집어요. 이거 잘 안 나갈 것 같은데. 아니, 바로 나가. 이 나무가 이거는 이게 약한 육질이 약해. 그러니까 이게 잘 나간다. 잘 나가잖아. 딴데만 쳐도. 그래서 이제 이런 게 이제 화력이 약하지. 활약이 약해요? 참나무가 제일 좋긴 해. 참나무 향기도 좋고, 화력 좋고. 세워서 쳐야지. 이렇게 하고. 이건 좀 썩은 나무 같은데? 아니에요? 색깔만 이런 거 봐. 이게 뿌리야 뿌리. 아, 나 뿌리. 네, 소나무 뿌리야 이게. 아, 어쩐지 딱딱하더라. 소나무 뿌리. 뿌리구나. 오. 뿌리. 옹이 있는 거 아니에요, 그거? 그러니까 여기를 이제 공격해 여기. 옥리는 데는 잘 나가니까 반대편. 반대편에. 오. 맞네. 맞네. 자기 부정은 마른 시간 반씩 뜬다고. 잘 말라요? 그렇지. 자기 부정은. 근데 이제 금방 타지. 마무리 넣어봐. 그럼 하려고. 안 될 것 같긴 한데. 요거는 이제 네. 여기도 쳐야 돼. 이거 잘 쳐야 돼. 잘 잘못하면 실수가 있거든. 난이도가 있는 거야. 가운데를 치긴 했는데 너무 바깥으로 쳤어. 아, 이게 어렵다. 잘못하면 이거는 위험해. 그래서 여기를 쳐야 돼. 얘네 금방 날아갈 것 같은데. 네, 약해가지고. 모양이 어렵다. 마취가 있잖아. 마취가 나면 그래야 돼. 이거 한번 쳐볼래? 이것도 저기 나무가 강한 나무 아니라서 여기를 쳐봐야 돼. 여기? 가운데. 오, 안 되네. 아, 아직 정확도가 어렵네요. 쳐봐. 들었다가 큰 나무 세게. 그렇지.
그만해도 돼. 하나 그래? 네. 여기 아유. 들어갔다. 힘들지? 네. 힘들어. 이거 형 금방 됐거든. 그러니까 1시간 하면 그래, 너무 무리하지 마. 좀 배고픈데. 아 이거 근데 이거 진짜 운동 좋다. 이런 식으로 해가지고 단단한 이유가 있네. 너 땀나. 이거 아빠 지금 땀 흘라. 아 그러니까 저도 땀났어요 약간. 땀 난다는 거 운동이 된다는 얘기야. 저 편하면은 여기 잘안 쓰게 돼서 나중에 마르고? 마른 걸로 얘 진짜 안 죽일 것 같은데 이런 애들. 이런 애들이 수다무죠. 응? 저런 거. 어우 걔 진짜 안 죽이겠다. 뿌리 뿌리구나 얘는. 그다음에. 이러고 있어. 마지막에 수복 쓰면 진단점 정말. 아 그러니까 검었네 막. 무더기가 먹은 건가? 개벌레. 벌레 먹었어. 이게 빈지가 좀 됐어. 미연된 게 이거. 미연돼가지고 이제 작년에 된 거구나. 작년에 뱉는 데서 잘 안 쪼개지네. 워낙 안 쪼개지네. 땅에 있으니까. 뿌리. 이거 잘 안 될까? 어야. 이거 잘라야지. 뿌리가 감고 한 바퀴 돌았어. 아. 진짜 깜깜하다. 진짜. 잘했다. 이런 건 잘 안 나가. 네, 그런 거 신경 쓰. 꼬부라서 여기를 그 부분 한번 잘라야 되는데. 아이고야. 잠깐 다쳐 이거. 네, 다칠 거. 이상하게 나가네. 정확하게 맞춰야 정확하게. 오. 일단 이 좋아요, 좋아. 아이고. 이거 뭐 도끼 여기다 둬요 그냥? 많이 치워야지.